సో ఫ్రెండ్స్ డెమో చూసారు కదా. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఈ వీడియో చేయటానికి కారణం మన సబ్స్క్రైబర్. సో ఈ వీడియో పంపించిండు, ఈ వీడియో చేయి బ్రో అని. సో తన కోసం చేసిన ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. అందరికీ నచ్చుతుంది. వీడియో సూపర్గా ఉంది, ఖచ్చితంగా నచ్చుతుంది. నచ్చితే చూసి వెళ్ళిపోకుండా ఒక లైక్ మాత్రం కొట్టండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో లిరిక్స్ ఉంటుంది. సో ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఫొటోస్ యాడ్ చేసుకోవాలి కాబట్టి సో ఇప్పుడు ఏం చేద్దాం, ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. సో మీ ఫొటోస్ కావచ్చు, మీకు నచ్చిన ఏదైనా హీరోయిన్ ఫొటోస్ కావచ్చు, ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోండి ఇలాగే. సో ఫోటో 3 డాట్స్, సారీ 3 డాట్స్ మీడియా, ఫోటో అండ్ 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో లాస్ట్ వరకు. ఎక్కువ ఫొటోస్ ఉండవు, సింపుల్గా అయిపోతుంది వీడియో. సో ఇలా కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్, కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ, సో ఈ ఈ ఫోటో లాస్ట్. సో మీరు ఏం చేస్తారంటే ఇక్కడ కింద లేయర్ ఉందిగా, దీన్ని ఫోటో పైన తీసుకురండి. 3 ఫొటోస్కి ఉంటాయి. సో త్రీ ఫొటోస్కి సేమ్ ఉంటుంది. ఇలా బ్లింక్ వస్తుంది. సో 3 ఫొటోస్కి ఇలా పైన పెట్టేసుకోండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఆల్మోస్ట్ ఫొటోస్ పెట్టడం కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. సో బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ లిరిక్స్కి ఏం చేయాల్సిన అవసరం లేదు, అలాగే ఉంటుంది. సో ఇక్కడ ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో మళ్ళీ సెకండ్ ఫోటో పేస్ట్. సో మళ్ళీ థర్డ్ ఫోటో పేస్ట్. సో 3 అయినాయిగా, ఇంకోటి 4వ ఫోటో పేస్ట్. సో 4వ ఫోటోతో కంప్లీట్. సో 4వ ఫోటో ఈ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ 10 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇలా వచ్చేస్తుంది. సో ఇప్పుడు దీని తర్వాత వచ్చే ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఫస్ట్ ఎఫెక్ట్కి 4 ఫొటోస్ ఉంటాయి, సెకండ్ ఎఫెక్ట్కి 3 ఫొటోస్ ఉంటాయి. సో యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్. ఈజీగా వీడియోని క్రియేట్ చేయొచ్చు. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.